ก็สวัสดีครับ พ่อแม่พี่น้องผู้ติดตามยูทูบของผมนะครับ มื้อนี้ก็พามาสวนลำไยนะครับ มื้อนี้ผมก็พามาเที่ยวสวน เพราะว่าบ่มีเห็ดบ่มีหอนนะครับ มาเบิ่งสวนอยู่ที่พี้ละครับ ดินแดนสามพังโบก สวนลำไยอะครับ บ่ค่อยเป็นหมาก ฝนบ่ดี สวนลำไยนะครับ ลำไย ทำลำไยนะครับ ลำไย มาเบิ่งสวนลำไยเนาะครับเนาะ นี่แหละครับ มื้อนี้ก็แดดร้อนหลายนะครับ มาเบิ่งสวนลำไย ว่างพอดี มาเบิ่งสวนลำไยอยู่อำเภอโพธิ์ชัยนะครับ อำเภอโพธิ์ชัย ดินแดนสามพันโบกพี้ละพี่น้องเอ้ย นี่แหละครับ มาเบิ่งสวนลำไย มาเที่ยวสวน เที่ยวชมสวนได้มื้อนี้ นี่แหละครับ เที่ยวชมสวนนะครับ มื้อนี้ เบิดเห็ดกะเข้าผลไม้ เก็บลำไยไปขาย พี่น้องเอ้ย สู้กันไป หลังสู้ฟ้า หน้าสู้ดิน นี่นะครับ ลำไยก็บ่เป็นหมาก เป็นหมากก็บ่หลาย เป็นหมากบ่ดีปีนี้ ฝนบ่ดี ครับ เอาเป็นสวนลำไยนะครับเนาะ พาชมสวนนะมื้อนี้ พ่อแม่พี่น้องเอ้ย เบิ่งเอา ลำไย บ่ค่อยเป็นหมากดอกครับ ถ้าอยากก็ทักมาเด้อครับเด้อ อยากลำไย ทักมาเด้อครับ ครับ ลำไย บ่ค่อยดก พี่น้องเอ้ย ครับ ลำไย ลำไย บ่ค่อยเป็นหมาก บ่ค่อยดก พี่น้องเอ้ย ก็ฝากติดตามยูทูบของผมนำ ติดตามผมนำเด้อครับเด้อ พี่น้องเอ้ย ว่าง พามาเบิ่งสวนลำไยนะครับ บ่ค่อยดกดอกปีนี้ ฝนฟ้าบ่ค่อยดี หมากก็บ่ดี ฮ้อนก็ฮ้อน แดดก็แดดเด้อพี่น้องเอ้ย นะครับ ค่อยดก นะครับ แดดส่อง แดดสะท้อนแสงแดด นะครับเนาะ ก็ขอฝากยูทูบของผมนำอยู่เด้อครับ ขอเพียงยุติเพียงแต่ส่ำนี้นะครับ มื้อนี้พามาเที่ยวชมสวนลำไยนะครับ มื้อนี้เนาะ ก็ขอยุติ ส่ำนี้เนาะ พ่อแม่พี่น้องเนาะ